พาพี่น้องมาเบิ่งไพกลม เฮ็ดไพกลม ไพกลมสามเส้น ตอกกลมๆ นี่ละ สามเส้น บางคนเพิ่นก็เอาตอกสานละโลด ผู้มักง่าย แต่ว่าของเฮานี่เหลาเอาอย่างดี ไพกลม ไพกลมแล้ว แล้วก็จะค่อยม้วน ข้ามสาม ข้ามสอง เว้าผิด ข้ามสอง ลอดหนึ่ง โอ้ แม่ตอกก็จะแม่นพันกันดี เดินเส้นหลังตลอด นี่ก็ข้ามสอง ลอดหนึ่งคือกัน จับทั้งก้น ข้ามสอง ลอดหนึ่งคือกัน จับเส้นหลังตลอด เส้นท้ายตลอด ข้ามสอง ลอดหนึ่ง ออกจากสองรอบ กะต่าหน่วยที่สี่แล้ว เบิดแม่ตอก ตอกบ่พอเก็บหน้าเก็บหลังใส่ ตอกสาน ซุมนี่เป็นตอกติวเด้ ตอกติวสำหรับไว้อันสานข้อง เอามาเหลาใส่ ซุมนี่เป็นตอกไม้ดิบ อันนี้ไม้แก่ ไม้แห้ง เป็นอีกรุ่นหนึ่ง ตอกสามรุ่น กะต่าหน่วยนะ หน่วยที่สี่ หมดไม้ตอกซั่งที่เฮาจักไว้ หน่วยสุดท้าย โอ้ย ขวดถุงขี้เหงื่อมัน โถ่ สุมหยังเกาะ ถุงขี้เหงื่อมันไหม้ไหม้เนาะ โอ้ คิววะ โอ้ มันก็จะขวดมันอยู่อะไรเนาะ เออ ไพกลม ถ้าเฮาบ่ไพไว้มันก็ เวลาม้วนมันก็บ่งามปานใด บ่แน่นพร้อม ข้ามสอง ลอดหนึ่งตลอด เอาจักสองรอบ ถึงบุบุแม่ตอกก็เลย บ่ถึงก็ต่อ บ่ยาก ตอกซั่งมันยาวอยู่ เหลือหลายตอกซั่ง ตอกซั่งมันเมตร 20 กว่า เมตร 27 เซน ปกติเฮาบ่เอาฮอดพุ้นก็ได้ เอา คันเฮาเฮ็ดหน่วยส่ำนี้หั่น เอาแค่เมตร 10 กว่านี่ก็ได้ แต่ว่านี่ไม้มันป่องยาวแน่ เฮาก็เลยจักไว้สุดเลย เหลือเฮาม้วนแล้วเฮาก็ตัดออก บ่เป็นหยัง ข้ามสอง ข้ามสอง ลอดหนึ่ง ข้ามสอง ลอดหนึ่ง จั่งซี้นะ โอ้ย แหบคอ เมื่อกี้นี่ไอ ไอคักโพด นี่ จอดละ ได้รอบหนึ่งละ ได้รอบหนึ่งมาจอดกันพอดี เฮาสิไปอีกรอบหนึ่งให้มันเป็นสองรอบ คันบ่ถึงเฮาก็ต่อ อันนี้สองรอบพอดีนี่ สองรอบ อันนี้รอบเดียว ตาสองสี อยากไปทั้งสามสีพุ้นแม่น อีกสีหนึ่ง แข็งตึมกัน คันเฮาเฮ็ดไม้ ตอกไพกลมมันแข็ง มันก็ปากกะตาเฮาก็แข็งตึมกัน ต่อไปก็สิลองเฮ็ดเป็นไม้ตอกติวเบิดอยู่ กะตาลายนี่ก็ได้ ตาพายนี่ก็ได้ เฮ็ดเป็นตอกติวเบิดหน่วย ตอกสั่งกะติว ตอกสานกะติวเนี่ย แบบนี้ ก็สิงามดี แล้วก็สิอาจสิมั่นกว่ากัน ทนกว่ากัน แต่ว่าส่วนใหญ่สูตรโบราณเพิ่นก็เอาตอกทั้งแข้งนี่แหละ แต่ว่าเหลาทองออกหลายๆ เอาเหลือไว้แต่ทั้งติวมัน แต่ว่ามันเป็นตอกทั้งแข้ง โอ้ อาจสิถึงพอดี ตอกสุดสองรอบ มื้อนี้แดดดีมื้อนี้ คนตากข้าวก็สิอุ่นใจแด่มื้อนี้ นี่ สองรอบจอดแล้วพี่น้อง จอดแล้วสองรอบ สองรอบจอดพอดีนี่ ได้สองรอบแล้วหักออกเลย ดี พอดีสองรอบ ไพกลมสองรอบ ไพออกมาแล้วมันก็สิเป็นประมาณนี้นะ เฮ็ดให้กะตาเฮาแข็งแน่น แน่นตึมกัน แข็งตึมกัน ต่อไปก็เฮาก็จะไปจุ่มน้ำไว้ประมาณจักชั่วโมงหนึ่ง แล้วก็สิมาม้วน สำหรับคลิปไพกลมก็ให้เบิ่งส่ำนี้ คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ